디블라임의 하루는 해가 뜨기 전 집 뒤편 내리막길을 스치는 바람 소리로 시작되곤 했다. 돌을 촘촘히 쌓아 올린 집은 밤새 식은 화덕의 미지근한 냄새를 머금고 있었고, 벽에 기대 세워둔 나무 주걱과 반죽 그릇이 아직 어둠의 색을 띠고 있었다. 그는 잠깐 눈을 감고 숨을 고른 뒤 흙바닥에 무릎을 대고 손가락으로 밀가루를 가볍게 흩뿌렸다. 먼지가 올라오는 그 얇은 순간을 그는 매일 기다렸다. 그 순간이 지나면 오늘도 길고 단단한 하루를 빚어낼 수 있다는 예감이 돌아오기 때문이었다. 무화과는 지난 계절에 말려두었던 것들이었다. 포도주에 살짝 적셔 부드럽게 하고 꿀을 조금 약하게 풀어 쓴맛을 눌러주었다. 디블라임은 무화과의 결을 손끝으로 읽었다. 너무 부드러우면 화덕의 열에서 무너지고 너무 말랐으면 씹을 때 단맛이 늦게 열린다. 그는 늘 중간을 원했다. 입에서 천천히 분리돼 한 입 두 입 넘어갈수록 향이 깊어지는 그 중간. 두툼한 나무판 위에 무화과를 다져 올리브유를 아주 미미하게 적셨다. 반죽은 보리와 밀을 섞어 바람이 드나들 때처럼 숨통이 트이도록 치댔다. 손등과 손바닥이 반죽에 젖은 숨을 받아내며 박자를 만들 때 바깥의 어둠은 조금씩 파랗게 퇴색했다. 아버지, 아직 잠이 덜 깬 고멜의 목소리가 문틈에서 흘러나왔다. 가느다란 소리였지만 집 안을 다 채우는 온기였다. 디블라임은 미소만 지은 채 고개를 끄덕였다. 조금 더 자도 좋다. 오늘은 바람이 세다. 고멜은 문턱에 앉아 두 손으로 치마 끝을 모아주었다. 아버지는 또 새벽을 먼저 굽는군요. 디블라임은 대답 대신 반죽을 넓게 펴고 다진 무화과를 올린 뒤 손으로 눌러 둥글고 납작한 모양을 잡았다. 무화과 떡은 겉으로는 거칠게 보여도 안쪽은 달고 부드러워야 했다. 그 균형이 그의 자랑이었다. 그는 번번이 같은 순서를 지키는 사람이었다. 먼저 물동이를 확인하고 올리브유 항아리의 표면이 흐려졌는지 살핀다. 전날 남은 재를 긁어 모아 화덕의 불씨를 살리고 가장 작은 떡을 처음 넣는다. 이 작은 떡은 시험이었다. 화덕의 기분을 살피는 맛보기. 작은 떡의 가장자리가 금빛으로 말려 올라오면 그제야 큰 떡들이 차례로 들어간다. 열은 늘 살아있는 짐승 같았다. 어느 날은 차갑고 어느 날은 성급했으므로 디블라임은 집안의 규칙이 곧 집안의 평판이라고 믿었다. 이스라엘 북쪽의 마을에서 사람들은 누구보다도 먼저 남의 집의 냄새를 기억했다. 화덕에서 배어나오는 빵 냄새, 기름 냄새, 마른 풀 냄새. 그것들이 한 집의 품격을 말해주었다. 그래서 그는 늘 새벽을 어지럽히지 않았다. 큰 소리로 명을 내리지 않으며 그릇을 함부로 내려놓지 않았다. 대신 손끝으로 어깨의 각도로 숨의 길이로 일했다. 고멜이 아버지의 등을 바라보며 자란 것은 그 등이 말없이 가르친 것들 때문이었다. 마을은 낮이 오면 시장의 소리로 진동했지만 디블라임에게 가장 중요한 시간은 언제나 아침이었다. 아침에 반죽을 누가 어떻게 만졌는지에 따라 하루가 달라진다고 그는 여겼다. 그는 반죽을 늘 조금 남겼다. 손님이 손에 오갈 작은 빵을 덫으로 구워 나눌 마음의 여분이었다. 아버지, 오늘은 몇 장을 들고 나가세요? 고멜이 묻자 디블라임은 손가락으로 반죽 표면을 살짝 두드렸다. 20장이면 충분하겠다. 남으면 안 된다. 남기지 않는 것이 우리 집의 법이다. 그는 수지타산만을 말한 것이 아니었다. 남기지 않는다는 것은 오늘 해야 할 일을 오늘 안에 마친다는 뜻이었다. 밀린 약속이 마음에 쌓이면 사람의 눈빛이 흐려진다. 그는 그런 흐려짐을 경계했다. 고양이 울음이 골목을 긁고 지나갔고 먼동의 선이 좀 더 선명해졌다. 디블라임은 화덕문을 살짝 열어 작은 떡을 꺼냈다. 가장자리가 마치 손톱처럼 단단하게 빛났다. 그는 그 한 조각을 반으로 나누어 고멜에게 건넸다. 뜨거우니 조심해라. 고멜은 조심스레 불어시키며 한 입 베어 물었다. 달고 따뜻했고 무화과의 향이 입천장을 지나 코로 번졌다. 아버지, 오늘은 꿀이 조금 더 적나요? 디블라임은 고개를 끄덕였다. 바람이 거칠면 달기가 너무
빨리 입을 덮는다. 오늘은 길게 가는 맛이 좋지. 그는 맛의 길이를 계절과 바람에 맞췄다. 그 절제는 경험에서 배운 것이었고 절제된 손맛은 곧 그의 이름이었다. 그의 이름, 디블라임. 사람들은 종종 그 이름을 농담 삼아 무화과 떡의 사내라고 불렀다. 그는 싫지 않았다. 이름이 자신의 손과 결을 같이 한다면 그것으로 충분했다. 대단한 가문도 큰 땅도 없었지만 그의 빵과 떡은 사람들의 하루를 조금 더 부드럽게 했다. 그가 믿은 것은 바로 그것이었다. 세상은 때때로 거칠고 굳어지지만 입안 하나만큼은 부드럽고 달 수 있으면 좋다고. 그는 이를 멈추지 않으면서도 집안에 귀를 기울였다. 고멜의 발소리, 물동이의 물결소리, 밭골목에서 나막신이 스치는 소리, 집은 소리로 살아있었다. 어머니가 떠난 뒤 집의 빈자리는 소리의 결로 메워졌다. 디블라임은 그것을 고치려 들지 않았다. 빈자리는 채우기보다 다독여야 한다는 것을 알았기 때문이다. 그래서 그는 매일 같은 시간에 불을 붙이고 같은 손놀림으로 빵을 빚었다. 반복이 슬픔을 잊게 해주진 않았지만 슬픔이 흩어져 굳지 않게 해주었다. 화덕 앞에서 등줄기에 열이 스미는 동안 디블라임은 오래된 가죽끈으로 묶어둔 장부를 펼쳤다. 이웃에게 외상으로 나간 빵 2장, 알맹이가 적은 보리쌀을 받아온 일, 다가오는 절기 전에 기름을 더 들여와야 한다는 메모. 그는 글을 많지 않게 썼다. 꼭 필요한 단어만 남겼다. 지나치게 적으면 마음이 불안해지고 너무 많으면 결국 지키지 못하는 법이라고 여겼다. 그런 의미에서 그의 장부는 마치 기도문처럼 간결했다. 고멜은 작은 바늘로 아버지의 낡은 천 자루를 기웠다. 떠나올 때마다 떡과 빵이 망가지는 것을 막기 위해서였다. 아버지, 내일은 자루를 새로 만들까요? 디블라임은 고개를 저었다. 오늘이 먼저다. 그는 늘 오늘을 먼저 말했고 내일은 다음 장부의 빈칸에 맡겼다. 그 단순함이 때로는 고집처럼 보였지만 고멜은 그 단순함 속에서 아버지의 평안함을 보았다. 그날 아침 바람에는 사막의 냄새와 포도 덩굴의 냄새가 함께 실려 있었다. 디블라임은 그것을 맡고는 화덕의 불길을 반 손가락만큼 낮췄다. 불이 너무 들뜨면 겉이 빨리 타고 속이 익지 않는다. 그는 늘 속을 먼저 생각했다. 빵도 사람도 속이 먼저여야 한다고 믿었다. 속이 고두면 겉모양은 저절로 단정해진다. 그래서 그는 고멜에게도 늘 같은 말을 했다. 눈앞에 반짝임은 잦아들기 마련이다. 오래가는 것은 조용하고 단단한 것들이다. 작업대 위에 구운 떡을 한 겹씩 포개며 디블라임은 마지막 떡의 온도를 손바닥으로 가늠했다. 따끈함이 살짝 물러날 즈음 올리브유를 아주 얇게 바르고 깨를 조금 흩뿌렸다. 손님들 중 몇몇은 이 고소함을 기다린다. 그는 그 기다림을 알아차리는 사람이었다. 사람들이 무엇을 원하는지 듣는 방법은 크게 말하는 것이 아니라 오래 바라보는 것이라고 그는 오래전 깨달았다. 해가 마침내 집 앞 담장을 넘어올 때 디블라임은 짐을 묶을 준비를 했다. 자루 안쪽에 얇은 프리플 한 겹 깔고 떡을 서로 기대어 눕혔다. 가장 위에는 작은 빵을 2개 올려 길에서 만나는 아이들에게 나누어 주려 했다. 나눔은 이름을 남기는 일이 아니고 하루를 가볍게 해주는 일이라고 그는 생각했다. 고멜이 조용히 물었다. 아버지, 오늘 함께 갈까요? 디블라임은 잠시 딸의 눈을 바라보았다. 해가 떠오르는 빛이 그 눈동자에 스며들어 아직 어린 결심을 밝혔다. 그는 고개를 천천히 저으며 미소 지었다. 너는 집을 지켜다오. 오늘은 바람이 심하다. 화덕이 기분을 바꿀지 모른다. 그는 문기둥에 걸린 외투를 집어들고 허리띠를 단단히 맸다. 발꿈치에 흙이 조금 묻자 그는 손으로 가볍게 털어냈다. 떠나기 전 그는 한 번 더 화덕 속을 들여다보았다. 잔열은 아직 고르게 살아있었다. 그 고른 열이 집을 지킬 것이고 고멜의 숨결과 함께 낮을 버텨줄 것이다. 문을 열자 아침빛이 골목의 돌 사이로 번져 들어왔다. 디블라임은 잠시 그 빛을 받았다. 오늘도 사람들의 입안에 부드러움이 피어나길, 그리고 그의 손이 만든 것이 누군가의 마음을 잠깐이라도 쉬게 하길.
그는 그 소원을 입술로 말하지 않았다. 말해버리면 얇아질까봐. 대신 발을 내디뎠다. 첫걸음은 언제나 같은 방향이었다. 집에서 시장으로 가는 익숙하고도 언제나 새로운 길, 그리고 그날 디블라임은 자루를 어깨에 맨 차에 문턱을 넘었다. 골목의 바람이 떡 냄새를 훔쳐가며 길 위로 흩뿌렸다. 집안에서는 고멜이 조용히 화덕문을 닫았다. 불은 고요히 타올랐고 디블라임의 그림자는 골목 끝으로 길어졌다. 그의 하루가 본격적으로 시작되기 직전, 아직 시장의 함성도 흥정의 손짓도 닿지 않은 그 사이의 시간, 그 얇은 틈에서 디블라임은 자신의 어깨에 얹힌 무게와 마음의 가벼움을 함께 느꼈다. 그는 숨을 고르고 첫 모퉁이를 돌기 직전 멈추어 하늘을 한번 올려다보았다. 구름이 낮게 깔려 있었고 바람은 아직 방향을 정하지 못한 듯 맴돌았다. 오늘의 맛은 아마도 길게 이어질 것이다. 그렇게 그는 길을 택했고 시장으로 향하는 발걸음은 조용히 속도를 올리기 시작했다. 다음 순간 돌바닥의 소리가 그를 앞으로 밀었다. 이제 하루가 본격적으로 움직일 차례였다. 디블라임이 시장으로 향하는 길은 돌과 흙이 번갈아 박힌 가느다란 띠였다. 밤의 서늘함이 아직 골짜기 바닥에 머물러 있어 숨을 들이마시면 차가움이 폐 속 깊이로 스며들었다. 동쪽 하늘에 연한 노을이 번질 무렵 이스르엘 평야는 이미 바람의 방향을 바꾸고 있었다. 보리줄기의 얇은 잎이 한쪽으로 눕고 포도 덩굴이 작은 소리로 서로를 긁었다. 디블라임은 어깨에 자루를 조금 들어 올렸다. 안쪽에 깔아둔 풀잎이 떡의 표면을 다정하게 받치고 있는 느낌이 손끝을 통해 전해졌다. 오늘도 무게는 적당했다. 너무 가벼우면 장사가 시들하고 너무 무거우면 마음이 주저앉는다. 시장 어귀에 이르자 아직 문짝을 다 열지 않은 상점들 사이로 동물들의 숨소리가 먼저 흘러나왔다. 나귀가 앞발로 돌을 긁고 양들이 비단처럼 가는 울음으로 서로를 불렀다. 말린 허브를 파는 여인은 밤새 덮어둔 삼배를 걷어내며 첫 손님을 기다렸다. 갓 집힌 화덕마다 얇은 연기가 일어나 허공을 누볐다. 영희 사이로 햇빛이 비집고 들어오자 먼지의 작은 알갱이들이 물고기떼처럼 반짝이며 흘렀다. 디블라임은 이런 시간의 질감을 좋아했다. 소리가 커지기 전, 흥정이 시작되기 전, 아직 누구의 목소리도 우세하지 않은 순간, 그때야말로 하루의 얼굴을 제대로 볼 수 있었다. 그는 먼저 물가 쪽으로 발을 옮겼다. 그곳에는 가장 싱싱한 소식이 있었다. 강을 거슬러 올라온 상인들이 어젯밤에 풍문을 풀어놓고 세금 징수원들이 오늘의 기분을 정리했다. 올해의 곡식에 대한 할당이 늘었다 하오. 짙은 수염의 사내가 중얼거리자 주변의 어깨들이 아주 조금씩 굳어졌다. 말이 끝나기도 전에 몇몇은 장부를 머릿속으로 다시 계산하는 눈이었다. 디블라임도 눈썹을 낮췄다. 떡의 값은 함부로 올릴 수 없다. 사람들의 주머니는 얇고 입은 많다. 그렇다고 손해를 보고 내줄 수만도 없다. 그는 끝자락부터 살폈다. 오늘 몇 장을 반드시 소진해야 마음이 가벼울지, 어떤 단골에게는 작은 빵을 덤으로 얹어 마음을 붙잡을지. 디블라임, 오늘도 향이 좋소. 가죽 앞치마를 맨 도공이 코끝을 찡긋했다. 그는 늘 냄새로 하루를 판단하는 사람이었다. 디블라임은 작은 떡을 한 장 꺼내 반으로 갈라 건넸다. 먼저 입을 적셔보시오. 오늘은 꿀을 절반으로 줄였소. 바람이 길게 부니까. 도공은 한입 베어물더니 고개를 끄덕였다. 오래 가는 맛이군. 그 한마디면 충분했다. 주변에 퍼져있던 시선 몇 개가 자연스레 디블라임의 자루로 모였다. 그는 서두르지 않았다. 맛은 서둘러 가르칠 일이 아니었다. 맛은 스스로 설득해야 오래 남는다. 햇빛이 골목 깊숙이 들어오자 상인들의 혀가 본격적으로 풀렸다. 은전 낫장들이 종종 울렸고 손바닥은 가격을 깎는 표정으로 바뀌었다. 디블라임은 떡을 펼쳐 보이며 간결하게 말했다. 겉은 거칠어 보여도 안은 부드럽소. 속이 익었소. 사람들은 그 말을 좋아했다. 겉과 속이 따로 놀지 않는다는 약속, 그것이 곧 신뢰였으니까
몇 차례 거래가 오가자 디블라임의 자루는 처음보다 눈에 띄게 가벼워졌다. 그는 한 번도 소리 높여 바라본 적이 없었다. 대신 손의 움직임, 떡의 결, 눈빛의 온도로 말하는 법을 택했다. 한쪽에서는 깃발이 올라가고 북이 짧게 울었다. 세금 징수원들이 시장 한복판에 자리를 잡는 신호였다. 사람들의 목소리가 반박자만큼 낮아졌다. 디블라임은 장부를 꺼낼 필요가 없다는 듯 이미 마음속에서 숫자를 정리했다. 오늘 낼 몫, 가게에 되사야 할 올리브유의 양, 다음 절기 전에 준비해야 할 미래 분량. 그는 고멜의 얼굴을 떠올렸다. 집에 남겨둔 그 아이가 화덕을 지키고 있을 것이다. 불길의 높낮이를 살피며 아버지의 손놀림을 기억할 것이다. 그 생각이 그의 심장을 천천히 안정시켰다. 이건 아이에게. 디블라임은 작은 빵을 한 조각 더 얹어 건넸다. 거래를 마친 젊은 부부가 놀란 표정을 지었다. 값을 깎지 않았소. 남자가 어색하게 말하자 디블라임은 웃었다. 길이 먼 날은 입부터 달래는 것이 법이지요. 사람들은 그 말을 마음에 담아 갔다. 누군가의 법이 단지 규정이 아니라 살림의 지혜일 때 그것은 오래 기억된다. 시장 끝자락의 높은 길에서는 먼지가 햇빛을 마셔 금빛으로 빛났다. 그 끝에 사람들이 드문드문 오르내리는 언덕길이 있었다. 언덕 위에는 돌무더기가 층층이 쌓여 있었고 연기가 가늘게 오르고 있었다. 누군가는 손을 모았고 누군가는 춤을 췄다. 음악과 환호, 낮고 굵은 북소리가 바람의 방향을 타고 시장까지 스며들었다. 디블라임은 시선을 오래 머물지 않았다. 그는 공손히 고개만 조금 숙인 뒤 떡을 정리했다. 언덕 위의 일은 언덕 위의 것이고 시장의 일은 시장의 것이었다. 그는 자신이 서 있는 자리를 늘 잊지 않으려 했다. 가끔은 손님들이 넌지시 말을 꺼냈다. 오늘 밤 저 위가 번할 거요. 디블라임은 그럴 때면 집에는 화덕이 기다립니다. 라고 답했다. 대답은 길지 않았지만 뜻은 분명했다. 그의 집은 빵 냄새와 기름 냄새로 살고 그의 이름은 그 냄새로 지켜진다. 떠들썩한 곳에서 환호가 솟구치면 마음이 들썩이기 마련이지만 들썩임은 대개 금방 가라앉는다. 대신 남는 것은 장부의 빈칸과 화덕의 열이었고 그는 그 둘을 더 오래 믿었다. 한낮으로 기울 무렵 징수원들이 다시 한번 북을 울렸다. 장대 끝에 깃발이 바람을 갈랐다. 몇몇 상인들이 얼굴을 찌푸리며 은전을 헤아렸다. 디블라임도 제 몫을 건넸다. 관원은 떡 한 장을 조심스럽게 손바닥으로 눌러보더니 눈을 흘겼다. 겉은 거친데 속은 어떠한가? 디블라임은 말없이 칼끝으로 떡을 갈라 보여주었다. 단면이 촘촘했고 무화과가 고르게 배어 있었다. 관원은 더 묻지 않았다. 다음 달에도 이만큼. 그의 목소리는 건조했지만 디블라임은 그 건조함 속에서 오늘의 폭풍이 지나갔음을 읽었다. 시장 가운데 우물가에서 잠시 쉬며 디블라임은 물바가지를 입술에 댔다. 찬물이 혀를 타고 내려가자 아침보다 바람의 결이 부드러워졌음을 깨달았다. 그는 자루 속을 들여다보았다. 남은 떡은 손에 꼽을 만큼이었다. 충분했다. 집으로 돌아가는 길은 언제나 올 때보다 가벼워야 한다. 그래야 문턱을 넘을 때 발이 망설이지 않는다. 그는 자루 입구를 단단히 묶고 일어섰다. 돌아서는 길에 디블라임은 어린아이 둘이 싸우다 울음을 터뜨리는 모습을 보았다. 한 아이의 손에는 떡 부스러기가 들려 있었고 다른 아이의 눈가에는 먼지가 엉겨 붙어 있었다. 디블라임은 걸음을 멈추고 자루를 열어 작은 빵 하나를 꺼냈다. 반씩 나눠 보거라. 아이들은 우뚝 서서 그를 올려다보았다. 떡이 반으로 나뉘는 순간 울음은 멈췄다. 어쩌면 배가 고팠던 것일지 아니면 나눌 핑계가 필요했던 것일지 디블라임은 묻지 않았다. 사람의 마음은 때때로 사소한 균형 하나로 고요를 찾는다. 마처럼 바람처럼. 시장의 소리가 뒤로 멀어질수록 디블라임의 발목은 가벼워졌다. 그는 햇빛과 그늘의 경계를 따라 걸었다. 길 위에서 그는 언제나 같은 생각으로 마무리했다.
오늘의 몫은 오늘 치렀다. 남기지 않았다. 집으로 돌아가면 화덕의 자녀를 정리하고 장부에 짧은 문장을 더할 것이다. 기름 한 항아리, 다음 절기 전, 그리고 고멜에게 말할 것이다. 오늘의 맛은 길게 갔다. 그러면 아이는 불길을 보며 고개를 끄덕이겠지. 길게 가는 맛이 무엇인지, 집안의 법이 어디에 뿌리를 내렸는지 그 눈동자에 천천히 새겨질 것이다. 언덕 위에서 또 한 번 북이 울렸다. 바람이 잠시 그 소리를 등에 업어 디블라임에게 실어보냈다. 그는 고개를 들지 않았다. 대신 손을 허리띠에 얹고 보폭을 조금 넓혔다. 그의 길은 이미 정해져 있었다. 시장에서 집으로, 집에서 다시 내일의 반죽으로, 그 사이사이마다 사람들의 입 안에서 피어나는 부드러움이 그를 기다렸다. 집이 보일 즈음 하늘의 색이 한 톤 밝아졌다가 누그러졌다. 디블라임은 문간에 다다르기 전에 숨을 한 번 깊게 들이마셨다. 밀가루 냄새, 올리브 냄새, 따끈한 벽 냄새, 그것이 그의 집이었다. 문을 밀자 고멜의 발소리가 마당에서 다가왔다. 아이의 손에는 화덕용 집게가 들려 있었고 눈에는 작은 자부심이 반짝였다. 디블라임은 말없이 자루를 내려놓고 미소를 지었다. 그리고 생각했다. 오늘 이 집은 또 하루를 반듯하게 지나왔다. 바깥에서 흔들리던 많은 것들이 아직 문턱을 넘지 못했다. 그건 어쩌면 떡을 굽는 일과 닮아 있었다. 겉의 열에 휩쓸리지 않도록 속을 먼저 익히는 일. 그는 화덕 앞에 앉아 장부를 펼쳤다. 짧은 줄 하나가 새로 더해졌다. 그리고 나지막이 누구에게 들려주려는 것도 아닌 목소리로 말했다. 내일은 바람이 바뀔지 모른다. 그래도 반죽은 같아야 한다. 고멜이 고개를 끄덕였다. 집 안의 공기가 고요하게 식어갔다. 디블라임은 손을 씻고 마지막으로 화덕문을 살폈다. 불은 잘 타고 있었다. 오늘의 소리가 천천히 가라앉고 있었다. 그리고 내일의 소리가 아직 시작되지 않았다. 지금은 그 사이 집이 가장 집다웠던 시간이었다. 봄과 여름이 두 번 바뀌는 동안 고멜의 걸음은 눈에 띄게 달라졌다. 아이의 경쾌함이 사라진 자리에 조심스레 무게를 재며 놓는 발소리가 자리했다. 디블라임은 그 변화를 새벽 화덕 앞에서 가장 먼저 알아챘다. 반죽을 치대는 그의 박자와 고멜의 발자국이 엇박으로 스치다가 어느 순간부터는 조용히 맞아들었다. 아이가 집의 호흡을 배우고 있다는 뜻이었다. 그러나 집 안의 호흡이 깊어질수록 집 바깥의 소리도 커졌다. 장터의 수군거림, 골목의 장난스런 농담, 어귀의 길고 짧은 한숨들이 매끈한 돌벽을 타고 들려왔다. 고멜은 아침마다 물동이를 이고 우물까지 갔다. 우물가의 여인들은 늘 같은 순서로 안부를 묻고 같은 순서로 이야기를 풀어놓았다. 누구네 집의 밭이 얼마나 자랐는지, 올리브가 올해는 기름을 아끼지 않을 것 같은지, 어느 집의 장정이 무슨 일로 얼굴이 상했는지, 말들은 물결처럼 번졌다가 가라앉았다. 그 중간중간 고멜의 어깨 위로 올라탔다 내려오는 시선이 있었다. 디블라임의 딸이 훌쩍 컸다지. 손이 단정하니 살림을 깔끔히 하겠구나. 여인들의 말은 칭찬으로 시작해 곧 작은 계산으로 이동했다. 누가 누구와 어울리면 어울렸지, 누가 누구와는 어울리지 않았으면 좋겠지 하는 집과 집 사이에 보이지 않는 선들. 고멜은 말없이 물을 길어 올리며 그 선을 머릿속에 그렸다. 어머니가 떠난 뒤 그 선을 보는 눈은 더 빨리 자랐다. 집으로 돌아오면 디블라임은 늘 같은 물음으로 하루를 열었다. 바람은 어땠느냐? 고멜은 웃으며 대답했다. 우물 위에서는 남쪽이었고 골목에서는 북쪽이었어요. 디블라임은 그 말만으로도 사람들의 마음이 어느 쪽으로 쏠려 있는지 가늠했다. 그는 빵과 떡으로 장사를 했지만 사실은 마음의 조류를 파는 사람이기도 했다. 마음이 거칠면 달기를 줄이고 마음이 축축하면 화덕의 열을 길게 끌었다. 그런 조절은 집안에서 먼저 시작되었다. 고멜이 반죽을 덮는 천을 펼칠 때의 신중함, 물을 붓는 손목의 각도, 장작을 한 토막 덧붙일 때의 망설임까지 디블라임은 눈치채지 못하는 척했으나 마음으로는 하나하나 헤아렸다.
해가 기울기 시작하면 언덕에서 희미한 북소리와 피리소리가 들려왔다. 산당의 연기가 하늘로 가늘게 오르고 누군가의 웃음과 환호가 바람에 실렸다. 그 소리는 종종 달콤했고 어떤 날에는 끈적였다. 저녁 무렵 장정들이 기름을 바르고 머리를 빗어내리면 골목은 짧은 자랑들로 반짝였다. 그들이 내뱉는 농담 속에는 눈길이 머무는 방향이 감춰져 있었다. 고멜이 한가리를 닦을 때면 그 농담이 문턱을 스치고 들어와 방 안의 공기를 흔들었다. 디블라임은 그때마다 화덕 앞에 작은 불을 정리했다. 불길의 높이를 낮추고 잔열을 고르게 펴서 집안의 온도를 한 톨 내려앉혔다. 집은 저마다의 온도가 있고 그 온도는 명예와도 닿아 있었다. 명예는 이웃이 불러주는 이름의 음색에서 먼저 무너지고 먼저 세워졌다. 디블라임의 집이라는 세 글자가 이야기 속에서 어떻게 쓰이는지 디블라임은 누구보다 예민하게 들었다. 그는 산당의 잔치에 얼굴을 비추지 않았다. 초대가 오지 않은 이것은 아니었다. 장터에 아는 이들이 넌지시 말하곤 했다. 오늘은 재물도 넉넉하고 술도 좋다오. 떡을 조금 가져와 나누면 잔치가 더 달콤하겠지. 디블라임은 그럴 때면 단박하게 답했다. 우리 집의 달콤함은 화덕에서만 나옵니다. 부드러운 말투였지만 뜻은 명확했다. 그의 거절은 사나움으로 기억되지 않았다. 오래된 돌담처럼 그 집은 원래 그렇지 하고 지나가는 종류의 단단함이었다. 고멜이 자라는 속도에 맞춰 문 앞을 스치는 발걸음에 결도 변했다. 낮에는 여인들이 와서 바늘땀을 쉴 새 없이 옮기는 법을 칭찬했고 저녁에는 장정들이 물건을 빌리는 핑계로 목소리를 다듬었다. 저 잔등마루 못을 바꿔야 하는데 망치가... 시장 가는 길에 동행하면 짐이 가벼워질 텐데 말끝은 늘 이어질 수 있을 듯 아슬아슬하게 멈추었다. 경계를 넘지 않는 것이 예의였고 넘기 직전까지 다가가는 것이 풍속이었다. 고멜은 응대에 서툴지 않았다. 그녀의 말은 길지 않고 표정은 과하지 않았다. 디블라임이 가르친 대로 말은 집의 테두리 안에서만 커야 한다는 것을 알고 있었다. 어느 초저녁 우물가로 가는 길목에서 색동띠를 두른 여인이 고멜에게 손짓했다. 오늘 언덕 위는 별자리가 좋다지. 기도도 좋고 노래도 좋고 젊은이들이 모이면 복이 따라온다더라. 여인의 눈동자는 매끄럽고 다정했지만 다정함은 때로 칼날보다 얇고 깊었다. 고멜은 잠시 고개를 숙여 예를 표했다. 집에서 화덕을 봐야 해요. 아버지가 곧 돌아오시거든요. 여인은 아쉬운 듯 웃고 지나갔다. 하지만 그 미소는 골목의 벽돌에 오래 남았다. 그날 밤 고멜은 늦게까지 화덕의 불길을 바라보았다. 불은 조용했고 숨은 길었다. 그녀는 장작 끝을 집게로 살짝 밀어 넣으며 자기 안에서 무언가가 자라나는 소리를 들었다. 그것은 호기심이었고 동시에 경계였다. 디블라임은 말수가 더 줄었다. 줄어든 말 사이에 더 많은 생각이 들어 앉았다. 그는 장터에서 돌아온 뒤 종종 집 뒤편 포도 덩굴을 손질했다. 가지를 치고 묶어 올리며 힘줄처럼 뻗어 오르는 줄기들의 방향을 살폈다. 포도나무는 제멋대로 두면 빛을 잃고 너무 세게 묶으면 숨을 잃는다. 그는 고멜의 마음도 그와 같다고 여겼다. 붙잡지 않되 놓지 않는 일, 다그치지 않되 허투루 넘기지 않는 일. 그래서 그는 가르침을 명령으로 바꾸지 않았다. 대신 하루의 모습을 보여주었다. 화덕 앞의 절제, 장부의 간결함, 나눌 때의 여백. 집의 명예는 거창한 말이 아니라 자잘한 습관들에서 오래 살았다. 밤이면 언덕의 소리가 더 또렷해졌다. 북의 둔탁함이 가슴뼈를 두드리고 피리의 선율이 창호의 살을 스쳤다. 어떤 날은 웃음이, 어떤 날은 울음이 섞였다. 소리는 늘 우리를 흔들었고 사람은 흔들림으로 살아있었다. 디블라임은 흔들림을 두려워하지 않았지만 흔들림이 머무는 것을 경계했다. 그는 창턱에 팔꿈치를 올리고 바깥을 오래 바라보지 않았다. 대신 실내의 소리를 확인했다. 물이 끓는 소리, 빵이 식는 소리, 고멜의 숨이 깊어지는 소리. 그 소리들이 고요히 이어질 때 그는 비로소 눈을 감을 수 있었다.
어느 비 내린 다음 날 골목 어귀에 낯선 금속 장식이 반짝였다. 먼 길을 온 나그네들이었고 옷자락에는 먼지와 향이 함께 묻어 있었다. 그들은 산당의 길을 한번 돌아보고 시장으로 내려왔다. 새로운 노래와 새로운 몸짓은 늘 사람들의 시선을 부채질했다. 몇몇 여인들은 미소로 그들을 맞았고 몇몇 장정들은 의연한 얼굴로 눈길을 피했다. 디블라임은 자루에서 작은 빵을 꺼내 골목 아이들에게 쥐어주었다. 바깥의 반짝임이 집 안까지 흘러들지 않도록 아이들의 손에 먼저 무게를 쥐어주는 일. 손에 무게가 쥐어지면 눈은 쉽게 휘둘리지 않는다. 고멜은 한동안 말이 적었다. 그녀는 저녁마다 바늘을 꿰어 아버지의 자루를 기웠다. 바늘 끝이 천을 헤치고 지나갈 때마다 마음속의 매듭도 하나씩 꿰매지는 듯했다. 그러나 사람의 마음은 청아 달라 바느질이 곱게만 되지 않는다. 어떤 실은 엉키고 어떤 매듭은 작게 남는다. 곰멜은 그 매듭을 똑바로 바라보는 법을 배웠다. 회피하지 않고 과장하지 않고 집의 명예는 자신을 속이지 않는 데서 시작한다는 것을 그녀는 서서히 이해했다. 달이 가늘게 깎이던 밤 디블라임은 화덕에 재를 쓸어 모았다. 불씨가 아직 살아있어 아주 약한 붉은 기운이 검은 재 속에 숨 쉬었다. 그는 그 빛을 손으로 감싸듯 바라보았다. 불은 숨을 준 만큼 산다. 그 말은 고멜에게도 자기 자신에게도 한 말이었다. 산당의 속삭임은 계속될 것이다. 집의 명예를 흔드는 손짓도 부드러운 초대도 사라지지 않을 것이다. 그러나 집은 집의 호흡으로 버틴다. 그 호흡을 잃지 않기 위해 디블라임은 내일도 같은 시간에 일어나 같은 반죽을 치댈 것이다. 새벽이 오기 전에 가장 깊은 어둠 속에서 고멜은 잠시 잠에서 깨어났다. 창살 사이로 바람이 드나들며 먼 언덕 위에 불빛이 점처럼 깜빡였다. 그녀는 이불자락을 고쳐 덮고 눈을 감았다. 마음 한쪽에서 아주 미세한 울림이 났다. 두려움이 아니었다. 욕망도 아니었다. 이름 붙일 수 없는 경계의 소리. 그녀는 그 소리를 가만히 들어주었다. 그리고 속으로 짧게 다짐했다. 집이 먼저다. 언젠가 다른 길이 눈앞에 나타나더라도 오늘의 길은 흔들리지 않아야 한다고. 날이 새면 또다시 화덕의 문이 열릴 것이다. 반죽이 숨을 쉬고 무화과의 향이 집을 채울 것이다. 언덕의 연기도 오를 것이고 시장의 목소리도 커질 것이다. 그러나 오늘의 디블라임과 고멜은 어제의 그들처럼 문턱을 넘어오는 소리와 넘어오지 못하는 소리를 구분할 것이다. 그것이 이 집의 법이었고 이 집의 명예였다. 그리고 그 법과 명예는 아직 오지 않은 어떤 날들을 위해도 조용히 쌓이고 있었다. 비가 멈춘 지 오래였다. 들판의 흙은 물기를 잃어 부서지는 토기처럼 금이 갔고 해가 한 번 기울 때마다 갈라진 틈은 손가락 두께만큼 더 벌어졌다. 우물가의 물결은 더 이상 새벽 바람에도 흔들리지 않았다. 물표면은 납처럼 무거웠고 두레박이 내려갈 때마다 바닥의 자갈이 서로를 긁는 소리가 더 크고 날카로워졌다. 디블라임은 물동이를 들고 서서 잠시 생각을 멈췄다. 물속에서 올라오는 냄새가 달라졌다. 싱그러움이 빠지고 쇳내가 스며들었다. 그는 고멜에게 고개를 끄덕이며 말했다. 오늘은 반통만 가져오자. 절약이라는 말 대신 몸으로 기억되는 단어를 골랐다. 장터에서도 가뭄의 표정은 숨기지 못했다. 보리단의 색이 연했고 올리브를 짜낸 항아리의 입구가 평소보다 얇게 빛났다. 상인들의 말수는 늘었지만 실제로 오가는 은전은 줄었다. 북소리와 깃발은 예정대로 올랐으나 징수원들의 얼굴에는 약간의 성급함이 배어 있었다. 할당은 변함없다. 그들은 한 목소리로 외쳤다. 말의 끝에는 늘 여분이 있었지만 오늘만큼은 여분이 보이지 않았다. 디블라임은 그 말이 뜻하는 바를 이해했다. 누구의 주머니든 비가 내리지 않는 동안은 바닥이 더 빨리 드러나는 법이었다. 화덕 앞에 열도 얇아졌다. 장작더미가 줄었고 마른 가지를 구하기 위해 고멜은 더 먼 골목, 더 먼 경계까지 다녀와야 했다. 장작 끝은 더 가볍고 불길은 더 조급했다. 디블라임은 불을 낮추고 시간을 늘렸다.
떡은 천천히 익었다. 겉이 먼저 달아버리지 않도록, 속이 굳게 살아남도록 그는 꿀을 더 줄이고 무화과의 다진 결을 더 치밀하게 눌렀다. 달기가 길게 가기 위해선 처음에는 참아야 했다. 입안에서 바로 피어나는 달콤함을 아끼고 씹을수록 느리게 번지는 향을 남겨야 했다. 가뭄의 시간엔 맛도 절제를 배운다. 저녁이 되면 지붕에 올라가야 했다. 갈대와 진흙으로 엮은 지붕 사이로 가느다란 틈이 생겨 햇빛의 가루가 낮 동안 방 안의 공기를 파고들었다. 낮엔 틈이 먼지를 들이고 밤엔 그 틈이 바람을 들였다. 디블라임은 마른 흙에 물을 아주 조금만 섞어 진득한 반죽을 만들었다. 손바닥으로 눌러 틈새에 붙이고 갈대의 결을 다시 눌러 맞췄다. 고메리 아래에서 조용히 새끼줄을 건네며 물었다. 아버지, 비가 오면 이 틈이 다시 닫히겠지요? 디블라임은 대답하지 않았다. 비가 오면 닫힐 틈이라면 지금은 더 깊어지지 않게만 하면 충분했다. 지붕은 집의 머리였고 머리가 금이 가면 눈빛이 먼저 흐려진다. 그는 눈빛을 지키고 싶었다. 장부의 글씨는 더 짧아졌다. 기름, 절기전 반 항아리, 보리 미정, 외상, 이웃 두 집 네 달. 그는 불필요한 말을 더 잘라냈다. 적어야 마음이 가벼워지고 가벼워야 하루가 움직인다. 고멜은 장부를 닫는 아버지의 손등을 바라보았다. 그 거친 피부가 오래된 항아리의 표면처럼 빛났다. 무너져 내리지 않기 위해 더 단단해진 표면이었다. 고멜은 그 표면 아래의 열을 상상했다. 화덕의 불처럼 쉽게 보이지 않지만 꺼지지 않는 불씨. 그녀는 밤마다 화덕의 재를 갈퀴로 천천히 뒤집어 숨을 불어넣었다. 살리는 숨은 길어야 했고 조심스러워야 했다. 가뭄의 계절에는 소문도 말라붙었다. 사람들은 큰 소리로 웃지 않았고 농담은 짧게 말하다가 중간에서 꺾였다. 언덕의 북소리도 자주 멈췄다. 재물의 기름이 모자라면 노래도 오래가지 못하는 법이었다. 골목에서는 도처럼 마른 옷자락이 스쳤고 문지방에는 먼지가 얇은 막처럼 앉았다. 그러나 징수원들의 발걸음만은 가볍지 않았다. 그들은 예고 없이 문 앞에 서서 장부를 펼쳤다. 디블라임은 문틀에 손을 얹고 조용히 귀를 기울였다. 이번 달은 어김없이 그 말은 비가 멈춘 하늘만큼이나 변하지 않았다. 그는 고개를 끄덕였고 고멜은 집 안에서 작은 항아리를 꺼내 은전 몇 잎을 정갈이 담아 나왔다. 내어주는 손길은 빠르지 않았고 떨리지도 않았다. 떨리는 마음이 눈에 보이면 집의 명예가 먼저 흔들린다. 디블라임은 그 흔들림이 문턱을 넘지 않도록 숨의 속도를 조절했다. 수입은 줄었고 할 일은 줄지 않았다. 디블라임은 시장이 닫힌 뒤에도 불을 다시 켜 작은 빵을 더 구웠다. 밤의 불은 낮보다 작아야 했다. 불빛이 골목에 새어나가면 손님이 아닌 그림자까지 불러들이기 때문이다. 그는 낮에 남은 반죽을 얇게 펴 작은 동전만 한 빵을 굽고 이웃의 머슴아이들에게 하나씩 쥐어주었다. 내일 아침 그 아이들의 발걸음이 자기 가게 쪽으로 한 번 더 기울어질 것을 알았기 때문이다. 가뭄의 장사는 나눔으로 시작해 나눔으로 버틴다. 나누었다고 넉넉해지는 것은 아니지만 나누지 않으면 마음이 더 빨리 메마른다. 어느 날 우물의 수면이 낮아져 두레박이 바닥을 치는 소리가 더 쨍해졌다. 고멜이 두레박 줄을 한 바퀴 더 감아 올리려 할 때 줄의 올이 벌어졌다. 물은 입구까지 오르지 못한 채 다시 미끄러져 내려갔다. 고멜의 손목에 힘줄이 솟았다. 디블라임이 뒤에서 줄을 받쳐 들어 올리며 말했다. 이럴수록 천천히. 급하면 줄이 더 상한다. 급하면 물은 더 멀어진다. 둘은 눈을 맞지 않았지만 같은 박자로 숨을 쉬었다. 두레박이 마침내 입구를 넘었을 때 둘은 동시에 손을 풀었다. 물이 철그럭 항아리 속으로 내려앉는 소리가 마음을 눌러 진정시켰다. 밤에는 바람이 더 선명했다. 사막에서 온 바람은 모래의 미세한 알갱이를 들고 와 지붕의 틈새를 탔다. 디블라임은 잠에서 깨어 몸을 세워 앉았다. 바람이 부딪히는 소리와 집안의 숨이 서로 어긋나지 않도록
그는 다시 한번 화덕의 문을 열었다. 아직 살아있는 붉은 기운이 어둠 속에서 조용히 숨을 쉬고 있었다. 그는 장작을 아주 가느다란 한 토막만 덧붙였다. 그리고 문을 닫았다. 불은 다시 크게 타오르지 않았다. 대신 길게 남았다. 길게 남는 불은 사람의 마음을 지켜준다. 마음이 덜 흔들리면 눈빛이 덜 흐려진다. 어느 새벽 장터로 가는 길에 작은 무더기들이 보였다. 고개를 넘기 전 누군가가 돌을 모아 작은 재단처럼 쌓아둔 흔적. 바닥에는 말라버린 잎과 깨진 항아리 조각이 있었다. 사람들은 가뭄의 날엔 더 쉽게 손에 닿는 위안을 찾는다. 디블라임은 발걸음을 멈추지 않고 지나갔다. 그는 집의 위안을 알고 있었다. 불의 숨, 반죽의 결, 물의 무게, 그리고 나눌 때의 여백. 위안은 멀리 있지 않았다. 그가 만든 무화과 떡이 입안에서 천천히 풀릴 때 누군가는 하루를 다시 시작할 힘을 얻는다. 그것이면 충분했다. 그는 자신에게 그렇게 말했다. 충분하다는 말은 때로 부족함을 견디는 가장 단단한 방법이었다. 집에 돌아오면 지붕의 틈은 또 다른 모양으로 나타났다. 낮에 열기가 지붕을 밀어올리고 밤에 냉기가 다시 끌어내렸다. 갈대와 지늘개 연결부가 미세하게 벌어졌다. 디블라임은 다시 올라가 틈을 눌렀다. 고멜은 아래에서 새끼줄을 조금 더 단단히 꼬았다. 둘의 손놀림은 약속처럼 이어졌고 그 약속은 말보다 깊었다. 아버지, 고멜이 조용히 불렀다. 집은 괜찮지요? 디블라임은 지붕 위에서 잠시 하늘을 보았다. 하늘은 맑았고 너무 맑았다. 집은 우리가 지킨 만큼만 괜찮다. 그는 사실대로 말했다. 위로도 과장도 숨김도 없었다. 해가 넘어가면 장터의 소리도 얇아진다. 디블라임은 자루를 정리하며 남은 떡을 세었다. 손에 꼽을 만큼 충분했다. 그는 집으로 돌아가는 동안 골목마다 놓인 그늘을 골라 걸었다. 그늘은 짧았고 그래서 더 귀했다. 문턱을 넘자 고멜이 화덕 앞에서 몸을 돌렸다. 얼굴엔 먼지의 얇은 막이 있었다. 그러나 눈은 맑았다. 디블라임은 그 눈을 보며 외투의 먼지를 털었다. 오늘은 말끝을 맺지 않았다. 말로 다 설명할 수 없는 날들이 있다. 대신 그는 작은 빵 하나를 꺼내 반으로 나눠 고멜의 손에 올렸다. 둘은 한 조각씩 먹었다. 맛은 길었다. 길어야 했다. 밤이 더 내려앉자 디블라임은 장부를 펼쳤다. 오늘의 짧은 줄, 내일의 빈칸. 그는 빈칸을 오래 바라보지 않았다. 빈칸은 내일의 호흡으로 채워야 했다. 지금은 집에 숨을 맞출 시간이었다. 그는 화덕의 문을 반쯤 열고 불의 목소리를 들었다. 소리가 고르다. 좋다. 지붕의 틈은 오늘만큼은 더 벌어지지 않았다. 더할 것도 덜할 것도 없이 그 자리에서 버티고 있었다. 사람의 마음도 집의 지붕도 그런 날이 필요하다. 버티는 날, 흔들리되 넘어지지 않는 날. 그날 밤 바람은 잠시 방향을 잃었다. 골목의 모서리에서 맴돌다가 사라졌다가 다시 얇게 돌아왔다. 디블라임은 누웠다. 눈을 감고도 집의 소리를 들었다. 고멜의 숨, 물항아리의 미세한 팽창, 불이 줄어들며 내는 낮은 한숨. 그는 그 소리들을 하나씩 세었다. 그리고 마음속으로 짧게 말했다. 남기지 않았다. 오늘 해야 할 일을 오늘 안에 마친 자에게만 허락되는 문장. 문장은 짧았고 그 짧음이 두 사람의 잠을 단단하게 덮어주었다. 낯선 위안이나 먼 약속 없이 집은 그렇게 제 호흡으로 밤을 건넜다. 비가 멎은 뒤 마을의 흙길은 오래 씹은 떡처럼 질척거렸다. 지붕 처마 끝에서 물방울이 마지막 맺힘을 떨구고 골목을 훑던 바람도 방향을 잃은 듯 잠잠했다. 그 고요를 깨뜨린 것은 칼이나 북소리가 아니라 말이었다. 누군가의 입에서 시작된 말이 또 다른 입으로 옮겨붙어 장터와 우물과 담장과 문지방을 타 넘었다. 들었느냐? 들었다더라. 아니 무엇을? 질문이 질문을 불러오고 낮은 목소리가 낮은 목소리를 부풀렸다. 디블라임은 그날도 새벽 화덕에 불을 붙이며 반죽을 눌렀다. 장작이 탁 소리를 내며 갈라질 때마다 밀과 보리의 숨이 손바닥으로 느껴졌다. 고멜은
조용히 물동이를 들고 우물가로 향했다. 돌아온 딸의 눈빛이 잠깐 흔들렸다가 다시 가라앉는 걸 디블라임은 보았다. 무슨 소식이더냐? 그는 묻지 않는 사람처럼 묻었다. 고멜은 잠시 입술을 적시고 말했다. 시장 어귀에서 어떤 이가 불의와 우상이라 외쳤다고 해요. 저 언덕도 이 골목도 우리 장부도 그 말을 피해갈 수 없다고. 말은 더 춥고 더 뜨거웠다. 날 선 말은 사람의 등에 식은 땀을 돋게 하고 뜨거운 말은 목구멍을 덮여 울컥한 눈물을 불렀다. 오후가 기울 무렵 장정들이 모여 앉아 소문을 매만졌다. 그가 누구라더냐? 이름을 분명히 들은 자가 없다. 어떤 자는 홉로 시작했다 하고 어떤 자는 또 다르다 하더라. 이름은 끝내 분명히 들리지 않았다. 하지만 말의 칼날은 이미 사람들 사이를 지나갔다. 디블라임은 떡을 나누며 말보다 숨을 먼저 살폈다. 숨이 짧아진 이에게는 씹기 쉬운 작은 빵을 쥐어주고 눈빛이 과열된 이에게는 달기를 덜한 떡을 권했다. 장부의 숫자는 달라지지 않았지만 숫자를 대하는 표정은 달라졌다. 누구는 도리어 값을 더 얹어 주었고 누구는 빚을 한 줄 더 밀어달라 했다. 말이 돌면 사람의 손은 길을 잃는다. 디블라임은 손을 잃지 않으려 했다. 오늘의 몫은 오늘 치르자. 그는 스스로에게 낮게 말했다. 해질녘 골목에서 바람이 방향을 바꾸었다. 언덕의 피리 소리는 잠시 끊겼다. 대신 먼 곳에서 낮고 거친 목소리가 바람결에 섞여 흘렀다. 분명 누군가가 외치고 있었다. 너희의 재물은 내 입술의 서약을 덮지 못한다. 밭의 경계도를 밀어붙인 자여, 내 장대가 그늘을 넓히더냐. 말은 구체적이었고 동시에 모든 집을 향했다. 고멜은 문지방에서 그 소리를 들었다. 말이 들려오는 방향과 상관없이 그 말은 집안 쪽으로 비스듬히 스며들었다. 그날 밤 디블라임은 오래 눌러둔 장부를 펼쳤다. 바늘로 꿰맨 듯 단정한 글줄 사이에 빈칸이 있었다. 그는 빈칸 위에 손을 얹었다. 우리는 무엇을 남기고 무엇을 지웠는가? 글로 쓰지 못한 문장이 손바닥에서 미약한 열로 뛰었다. 고멜이 조심스레 물었다. 아버지, 그 소리를 들으셨나요? 디블라임은 고개를 끄덕였다. 들었다. 그러나 나는 화덕의 불도 듣는다. 그는 화덕문을 조금 열어 자녀를 확인했다. 균일한 불금이 살아있었다. 다음 날 시장의 공기는 묘하게 단단했다. 말린 허브 냄새 위로 흙먼지가 낮게 앉고 사람들의 발소리가 규칙을 잃지 않으려는 듯 고르게 이어졌다. 징수원의 북은 평소보다 짧게 울렸다. 대신 사람들의 음색이 길어졌다. 그가 말하더라. 상인들아, 너희의 추는 균형을 잃었다. 말에 우리가 포함되자 몇몇 시선이 디블라임의 떡으로 미끄러졌다. 그는 떡을 갈라 단면을 보여주었다. 공평한 결, 치우치지 않은 달기. 겉과 속이 다르면 오래가지 못합니다. 그의 말은 광고가 아니라 습관의 증언이었다. 우물가의 여인들은 서로 바가지를 부딪히지 않으려 조심했다. 물은 투명했으나 물 위로 떠오르는 말은 탁했다. 어제 저녁 누군가 그 이름을 똑바로 들었다지. 정령홉라 했대. 여인은 끝을 흐렸다. 이름은 여전히 완성되지 않았다. 하지만 이름이 완성되지 않은 채로도 말은 충분히 무거웠다. 그 무렵부터 골목의 아이들마저 장난을 잠시 멈추고 어른들의 입술을 보았다. 입술이 굳어지면 발도 굳었다. 디블라임은 아이 둘에게 작은 빵을 나눠주며 말했다. 빵은 반으로 나뉘어도 맛을 잃지 않는다. 아이들은 고개를 끄덕였다. 나누는 일이 공평함을 배우는 가장 쉬운 길이라는 것을 그들은 맛으로 이해했다. 저녁 언덕에서는 다시 노래가 시작됐다. 짧고 화려한 가락이 금실처럼 공중에 흩어졌다. 그러나 그 사이를 가르는 또렷한 음성이 간헐적으로 파고들었다. 비난이 아니라 드러냄에 가까운 목소리. 디블라임은 담장 너머를 보지 않았다. 그는 집안의 온도를 먼저 살폈다. 화덕 앞에 앉은 고멜의 손끝이 조금 차가웠다. 손을 불 쪽으로. 딸의 손이 다시 따뜻해지자 디블라임은 올리브유 항아리의 표면을 스쳤다. 기름은 얇은 막을 이루며 빛을 가만히 밀어 올렸다.
그 빛은 소란스러움에 흔들리지 않았다. 며칠이 흐르자 말의 결은 바뀌었다. 처음엔 들었다더라의 소문이었지만 이제는 내가 들었다는 고백이 되었고 어떤 이에겐 내가 들을 것이다라는 결심이 되었다. 말은 사람을 움직이게 했다. 어떤 이는 언덕을 떠났고 어떤 이는 더 높이 올랐다. 디블라임은 움직이지 않았다. 움직이지 않으려는 완고함 때문이 아니었다. 움직이기 전에 숨을 맞추려는 습관 때문이었다. 숨이 흐트러진 채로 옮긴 발걸음은 대개 제자리를 잃는다. 밤과 낮의 경계에서 디블라임은 포도덩굴을 묶으며 혼잣말했다. 가지가 햇빛을 탐해 옆으로만 뻗으면 결국 제 열매를 떨어뜨린다. 고멜이 물었다. 아버지는 그 말을 누가 들으면 좋겠나요? 디블라임은 미소를 지었다. 먼저는 나, 그 다음은 우리 집, 그 다음은... 그는 말을 멈췄다. 말의 끝은 바람에 묻혔다. 바람은 더 멀리에서 오는 어떤 이름을 싣고 있었으나 아직 문턱을 넘지 않았다. 그날 밤 문지방에 앉은 고멜이 하늘을 올려다 보았다. 별이 유난히 낮게 떴다. 별빛 사이로 누군가의 발걸음 소리가 골목 어귀에서 멈추는 듯 했다가 사라졌다. 고멜은 가슴 깊은 곳에서 작은 떨림을 느꼈다. 그 떨림은 두려움과 기대가 만나 만든 미세한 진동이었다. 디블라임은 화덕의 재를 한 줌 쥐어 모았다. 재 사이에 숨어있던 붉은 숨이 잠깐 살아났다 꺼졌다. 그는 그 불씨를 다른 장작으로 옮기지 않았다. 아직은 때가 아니었다. 아침이 밝으면 그는 다시 반죽을 칠 것이다. 시장은 다시 열리고 우물은 다시 깊어질 것이다. 말은 계속 돌 것이다. 누군가는 더 크게 외칠 것이고 누군가는 더 깊이 숨길 것이다. 그러나 디블라임은 오늘도 장부의 한 줄을 가지런히 적을 것이다. 남김없이 치우치지 않게. 그 문장이 집의 호흡을 지켜줄 것임을 그는 알았다. 그리고 언젠가 이 말의 바람이 어느 문을 두드리게 될지 모른다는 것도 알았다. 하지만 그 문을 여는 일은 내일의 몫이었다. 오늘의 몫은 오늘 안에서 끝내야 했다. 새벽의 마지막 기운이 지붕 기왓장 사이로 미끄러져 내려오던 때 문기둥에 가만히 손을 얹은 발걸음이 집 앞에서 멈췄다. 디블라임은 화덕의 불길을 낮추려다 손을 떼었다. 그 발소리는 상인의 급함도 징수원의 무게도 아니었다. 조심스럽게 물러서지 않는 길을 오래 걸어온 사람의 박자였다. 고멜은 물동이를 내려놓았다. 금이 간 항아리의 옆면이 아침빛을 길게 반사했다. 문 밖에서 낮고 맑은 목소리가 들렸다. 평안히 이 집에 있기를. 디블라임은 문을 열었다. 흙먼지가 소매에 얇게 앉은 사내가 서 있었다. 눈빛은 피로했으되 탁하지 않았고 바람에 오래 마주 서온 사람의 얼굴이었다. 그는 자신을 호세아라 소개했다. 이름이 골목의 벽돌들 사이로 스며드는 데는 오래 걸리지 않았다. 지난달부터 시장과 산당 사이를 오가던 말끝에서 자꾸 흘러나오던 그 호의 끝이 이제 문지방 앞에서 발음되었다. 호세아는 길게 서 있지 않았다. 고개를 약간 숙여 예를 표하고는 곧바로 말의 중심으로 들어갔다. 제가 이 집의 딸 고멜과 혼인을 청하러 왔습니다. 말은 단정했고 고개 숙임은 가볍지 않았다. 디블라임의 등줄기를 타고 미세한 떨림이 지나갔다. 청혼은 이웃의 담장 너머에서도 자주 오르내리는 종류의 이야기였지만 그가 상상해온 얼굴과 목소리는 대체로 더 세속적이었다. 갑과 사정, 일손과 땅의 폭과 이웃의 평판과 집안의 표정들이 먼저 오가는 자리. 그러나 이 청혼은 단어의 끝이 서둘지 않았고 앞뒤가 인색하지도 않았다. 그가 덧붙여 말했다. 저의 길이 이 집의 법을 거스르지 않도록 먼저 아버지의 말을 듣고자 합니다. 잠시 침묵이 서늘하게 내려앉았다. 디블라임은 먼저 자리에 앉으라 권하고 물 한 바가지를 내왔다. 호세아는 물을 두 손으로 받았다. 손바닥에 굳은 살이 물 표면에 금을 그렸다. 그는 한 모금만 마시고 바가지를 돌려놓았다. 과하지도 모자라지도 않은 양이었다. 디블라임은 화덕문을 반걸음 닫아 집안에 온도를 맞추었다. 불길이 너무 높으면 말이 타고 너무 낮으면 말이 식는다. 그는 늘 불부터 가늠하는 사람이었다.
그대의 길을 들려주시오. 디블라임이 먼저 말을 열었다. 호세아의 시선이 잠시 문지방에 머물렀다. 한 발은 안에 한 발은 밖에 놓여있는 곧 숨이 넘어가는 경계의 자리에 저는 오래 침묵하고 때때로 말했습니다. 어떤 말은 언덕에서 불처럼 보였고 어떤 말은 장터의 흙처럼 무거웠습니다. 그러나 제 길의 중심은 한 가지입니다. 제가 붙들린 이름에 충실하려는 일, 그 길 위에서 혼인을 구합니다. 말은 비유로 둘러싸이지 않았다. 디블라임은 장부를 펼치듯 마음의 줄을 하나씩 정리했다. 집의 명예의 고멜의 장래, 골목의 시선, 시장의 균형. 그는 늘 그 순서대로 생각했다. 명예는 말의 음색에서 세워지고 장래는 말의 무게에서 가늠되며 시선은 말의 길이에서 결정되고 균형은 말의 끝에서 드러난다. 호세아의 말은 아직 길지도 짧지도 않았다. 다만 똑바로 서 있었다. 그대는 고멜을 얼마나 아오? 디블라임의 물음에 호세아는 서둘러 대답하지 않았다. 간접으로만 보았습니다. 우물가에서 물을 기울여 다른 여인의 바가지를 덜 젖게 하더군요. 장에선 떡값을 깎지 않고 작은 빵을 얹어 받는 이에게 고개를 숙이는 것을 보았습니다. 집의 법이 몸에 배어있는 사람의 걸음이었습니다. 그는 멀리서 오래 본 사람이었다. 가까이에서 적게 말하려는 태도였다. 디블라임은 그 점이 기묘하게 마음을 가라앉혔다. 사람은 종종 가까이에서 많이 말하려다 중심을 흐린다. 멀리서 오래 보는 눈은 말의 폭을 줄이되 깊이를 잃지 않는다. 고멜은 안쪽에서 조용히 서 있었다. 두 손을 앞에 모으고 바늘을 쥐었던 오른손의 습관이 그대로 남아 있었다. 그녀는 아버지의 어깨 뒤로 호세아의 실루엣을 보았다. 낯설고 낯설지 않은 형체, 외지의 먼지와 집의 공기가 문지방에서 섞이는 순간 마음 안쪽의 얇은 막이 살짝 떨렸다. 디블라임은 고멜을 불러 옆자리에 앉혔다. 그의 말을 너도 들으라. 호세아는 고멜을 똑바로 보되 눈빛을 무겁게 실지 않았다. 고멜, 나는 너의 일을 대신 말하지 않겠습니다. 너의 아버지가 너의 집을 지킨 것처럼 나는 나의 말을 지키려 합니다. 내가 걷는 길에 풍랑이 없다 말하지 않겠습니다. 다만 풍랑 속에서도 등을 돌리지 않겠다고, 손을 놓지 않겠다고 약속합니다. 약속은 쉬운 언어로 말해질수록 무겁게 내려앉는다. 고멜의 목 안쪽이 잠시 마르고 손끝에 천이 바뀌었다. 그녀는 예도 아니오도 말하지 않았다. 오늘의 자리는 그 어떤 끝을 허락하지 않는 자리였다. 디블라임도 그걸 알고 있었다. 청혼은 물건값처럼 그 자리에서 흥정하거나 쥐어줄 일이 아니었다. 집의 호흡처럼 천천히 온도에 맞춰 익혀야 하는 반죽의 문제였다. 디블라임은 묻기를 계속했다. 그대의 집안과 일손, 겨울을 나는 곡식과 기름의 분량은 어떠한가? 길이 그대를 멀리 부르면 집은 누가 지키는가? 호세아는 피하지 않았다. 제 어머니는 일손이 반듯하고 두 형제는 밭을 나눠 맡았습니다. 겨울의 곡식은 은전과 바꾸지 않았습니다. 길이 저를 부르면 돌아올 길도 제 안에 있습니다. 돌아올 길이 제 안에 있다는 말은 누군가에게는 불분명함으로 들릴 수도 있었다. 그러나 디블라임은 그렇게 듣지 않았다. 길을 걸어본 사람만이 하는 말이었다. 돌아오는 길은 외부의 표지판보다 안쪽의 표지로 찾아야 한다. 그는 화덕의 자녀를 떠올렸다. 겉에 불꽃이 사그라져도 속에 불금이 남아 길을 연다. 문 밖을 지나던 이웃의 그림자가 잠시 문선 위를 스쳤다. 골목은 귀가 밝은 곳이었다. 오늘 누가 누구의 문턱에 섰는지 저녁이면 우물물의 표면에 그림자로라도 떠오를 것이다. 디블라임은 문을 다 닫지 않았다. 그러나 소리를 크지 않게 낮추었다. 집이 이 시간을 숨기지 않되 과시하지도 않게 하려는 마음이었다. 고멜, 디블라임이 딸의 이름을 불렀다. 그녀는 고개를 들었다. 너의 마음을 너의 말로 말해라. 다만 오늘은 결정하지 않아도 된다. 고멜은 짧게 숨을 들이마셨다. 아버지, 저는 집의 법을 벗어나고 싶지 않습니다. 그러나 아버지가 지킨 그 법이 언젠가 저의 발을 움직여야 할 때 저를 묶는 줄이 되지 않기를 바랍니다. 말은 어렸다. 그러나 허투루 꾸미지 않았다. 디블라임은 가만히 고개를 끄덕였다. 집의 법은 묻기 위해 있는 것이 아니라 서 있기 위해 있는 것.
묶임이 되면 법이 아니고 서게 하면 뿔이다. 호세아는 그 말을 경청하는 사람의 얼굴로 들었다. 그는 마지막으로 디블라임을 향해 말했다. 허락을 강요하지 않겠습니다. 다만 제 말이 허공에 흩어지지 않도록 이 집의 시간 속에 잠시 놓아두길 청합니다. 디블라임은 자리에서 일어나 화덕문을 아주 조금 열었다. 고른 불금이 속에서 숨쉬고 있었다. 그는 문을 다시 닫고 호세아를 보았다. 우리는 오늘 대답하지 않소. 이 집은 반죽을 속부터 익히오. 말도 그리하오. 그의 음색은 부드럽되 흔들리지 않았다. 호세아는 깊이 고개를 숙였다. 기다리겠습니다. 그는 일어나 문지방에서 발짝 물러섰다. 집안의 공기와 바깥의 바람이 그 사이에서 가늘게 섞였다. 고멜의 눈에 그의 옆 얼굴이 한번 흔들렸다. 멈췄다. 그가 돌아선 방향은 시장도 언덕도 아닌 낮고 긴 길의 쪽이었다. 떠남에는 두 가지가 있다. 돌아오지 않으려는 떠남과 돌아올 자리를 지키기 위한 떠남. 고멜은 그 차이를 문지방에서 처음 또렷하게 배웠다. 호세아의 발소리가 골목 돌바닥의 결을 따라 멀어졌다. 집 안에는 한동안 물 끓는 소리도 바늘 끝이 천을 뚫는 소리도 나지 않았다. 디블라임은 장부를 펼쳐 빈칸 위에 손을 얹었다. 그리고 한 줄을 적었다. 오늘 말이 문지방을 넘어왔다. 대답은 넘기지 않았다. 고멜이 조용히 말했다. 아버지, 화덕의 숨은 어떠한가요? 디블라임은 화덕문을 다시 한번 손바닥으로 눌러보았다. 너무 세지 않다. 오래 가기에 좋다. 그날 저녁 우물가의 소문은 아직 시작되지 않았다. 언덕의 북도 한 박자 늦게 울렸다. 집의 시간은 말이 머물 자리를 마련하느라 천천히 흘렀다. 디블라임은 화덕 앞에 앉아 불씨가 한 톨도 도망치지 않게 자녀를 고르게 펴주었다. 고멜은 문지방에 앉아 손을 무릎 위에 올렸다. 아무도 예라 하지 않았고 누구도 아니오라 하지 않았다. 그러나 어떤 것들은 이미 자리 잡기 시작했다. 밤이 짙어지자 바람이 지붕을 가볍게 넘었다. 집의 호흡은 흐트러지지 않았다. 디블라임은 불을 덮고 고멜은 문을 반만 닫았다. 대답이 오갈 틈, 숨이 드나들 틈을 남겨두려는 것처럼 그렇게 청혼은 문지방에 놓인 채 그 집의 온도 속에서 서서히 식고 또 서서히 익어가고 있었다. 결정은 소리 없이 익었다. 어느 날 아침 디블라임은 장부를 펼쳐 빈칸 위를 손바닥으로 덮었다가 조용히 한 줄을 적었다. 말을 오래 두었으니 이제는 답을 굽는다. 그날 저녁 호세아가 다시 문지방에 섰다. 이번엔 길의 먼지보다 눈빛이 먼저 도착했다. 디블라임은 화덕의 불길을 낮추고 문을 열었다. 고멜이 아버지의 어깨 너머에서 숨을 고르는 사이 말은 오래 준비한 것처럼 단정하게 놓였다. 허락하시지요. 디블라임의 대답은 길지 않았지만 집안의 온도를 바꾸는 데엔 충분했다. 그 후의 날들은 작은 일들의 합이었다. 예물 이야기가 먼저 꺼내졌다. 디블라임은 큰 말을 삼가고 손에 잡히는 것부터 헤아렸다. 곡식 자루 2개, 올리브유 항아리 하나, 겨울을 날 다묘와 손바느질한 호티불, 장을 설 때 들고 다니던 튼튼한 자루, 바느질 도구 한 벌. 많지도 적지도 않게 그가 말했다. 호세아는 고개를 숙였다. 당신의 손에서 나온 것들이니 오래 갑니다. 값이 오르내리는 말은 그 자리에 오르지 않았다. 서로가 무엇을 보태고 무엇을 지킬지 눈짓과 호흡으로 맞췄다. 우물가 여인들이 흘깃거리던 오후 두 집안의 사내들이 짧게 마주 앉았다. 장정들의 목청이 아니라 장인의 손등이 말하는 자리였다. 디블라임은 예물을 집의 법으로 설명했다. 곁을 떠나는 자에게 짐을 지우지 않고 빈손을 내보내지도 않는 것. 호세아는 그 말에 덧붙였다. 오는 자의 집은 빈자리를 비워두지 않고 또한 가득 채워 들어오게 하지 않는 것. 반듯한 문장들이 오갔다. 술잔도 과장된 칭찬도 없이 청하천이 서로의 온도에 익숙해지는 시간이었다. 고멜의 방에서는 베일과 옷가지가 조용히 늘어났다.
여인들이 들어와 바늘을 나눠들고 말보다 숨으로 서로의 마음을 건넸다. 얇은 천 위를 미끄러지는 바늘 끝이 작은 별빛처럼 반짝였다. 고멜은 거울 대신 창살에 비치는 옅은 그림자를 보았다. 옷매무새를 고치다가 손바닥으로 가볍게 가슴께를 눌렀다. 거기서 뛰는 것은 두려움과 기대가 섞인 박자였다. 누군가가 눈썹을 조금만 더 부드럽게라고 속삭이면 다른 이가 겉이 가지런해야 속이 흐트러지지 않는다라고 덧붙였다. 그러나 고멜은 알고 있었다. 속이 먼저여야 한다는 것을 그 집은 오래 가르쳐 왔다. 해가 3번 바뀌는 사이 우물물의 맛이 미묘히 달라졌다. 사람들의 말도 얕은 소문에서 깊은 사실로 걸음을 옮겼다. 한밤이 가까워오자 디블라임은 장독대 아래의 기름 항아리를 다시 닦아 배웅의 기름을 덜어냈다. 문지방에 앉은 그는 베일 자락에 단을 매만지다 말고 딸을 불렀다. 고멜. 그녀가 다가오자 디블라임은 말 대신 손을 내밀어 어릴 적 상처가 앉아있던 손등을 살폈다. 반죽을 치대다 생긴 굳은 살이 얇게 눌려 있었다. 너는 집의 법을 배웠다. 그 법이 너를 묶는 줄이 되지 않기를 바란다고 했지. 기억하라. 줄이 되지 않게 하되 뿌리를 잃지는 말아라. 고멜은 조용히 대답했다. 아버지의 숨을 제 숨에 맞추겠습니다. 말은 짧았으나 두 사람 사이에 많은 계절을 건넜다. 마을 바깥으로 해가 떨어지자 골목 끝에 등불들이 하나둘 피어났다. 혼례는 밤의 행렬로 이어지는 것이 관례였다. 어린아이들이 먼저 앞서서 기뻐 뛰고 흰 옷을 걸친 친구들이 노랫가락을 낮게 올렸다. 장정들은 횃불을 들고 행렬의 폭을 넓히지 않으려 조심했다. 바람이 세면 불꽃이 말을 삼키고 바람이 죽으면 노래가 자체의 길을 찾았다. 디블라임은 문 안쪽에서 마지막으로 화덕문을 열어 자녀를 정리했다. 불은 낮고 길게 숨 쉬었다. 집을 비우는 밤은 불을 너무 높이지 않는다. 그가 혼잣말처럼 말하자 고멜이 고개를 끄덕였다. 여인들이 고멜의 머리에 얇은 기름을 살짝 발라 향을 눌렀다. 베일이 내리워지는 순간 방 안의 공기가 한 톤 낮아졌다. 누군가 눈가를 훔쳤고 누군가 숨을 길게 들이마셨다. 디블라임은 딸 앞에서 한 걸음 물러섰다. 아버지의 눈은 대체로 장인들의 눈처럼 사물을 오래 들여다보는 법이지만 그 밤의 눈은 오래 머물수록 흔들릴 것이었다. 그는 흔들림이 울음이 되지 않게 눈을 덮었다. 가거라가 아니라 서 있어라를 먼저 떠올렸다. 떠남은 서서 떠나야 한다. 무릎으로 떠나면 마음이 꺼진다. 호세아가 문지방 앞에 섰다. 등불 아래에서 그의 그림자가 길게 누웠다. 디블라임은 문간을 가로막지 않았다. 다만 문턱을 발로 툭 한 번 건드렸다. 집의 선이 여기까지라는 오래된 표시였다. 그는 고멜의 손을 잡지 않았다. 손의 온도는 이미 준비를 마쳤다. 대신 베일 아래로 짧은 문장을 건넸다. 남기고 가는 것과 가져가는 것을 너 스스로 알거라. 고멜은 베일 속에서 아주 작게 대답했다. 남기는 것은 이름, 가져가는 것은 숨. 디블라임은 미소인지 떨림인지 모를 표정을 잠시 머금었다. 그 한마디면 충분했다. 행렬이 골목을 벗어날 때 아이들이 반짝이는 등을 들고 뛰었다. 친구들의 노래는 높아지지 않으려 애쓰듯 고르게 이어졌다. 누군가는 손뼉을 쳤지만 소리가 과해지지 않도록 곁의 손이 손등을 가볍게 눌렀다. 호세아는 디블라임 앞에 다시 허리를 숙였다. 돌아올 길을 제 안에 두겠습니다. 말은 이전과 같았고 이번에는 집의 벽돌도 그 뜻을 알아들은 듯했다. 디블라임은 고개를 끄덕였다. 허락과 당부, 작별과 환대가 그 간단한 끄덕임에 포개졌다. 그리고 고멜이 문턱을 넘었다. 발끝이 문지방의 나무결을 스치고 베일 자락이 문선의 거친 곳을 만졌다. 아주 작은 실밥 하나가 문틀에 걸렸다가 곧 풀렸다. 디블라임의 눈이 그 실밥을 따라갔다. 삶은 그처럼 자잘한 매듭들이 잠깐 걸리고 이내 풀려 앞으로 나아가는 일의 연속이었다. 그는 다가가 실밥이 남기지 않은 흔적을 손가락으로 쓸었다. 행렬이 골목 끝으로 기울어지자 집안의 소리가 하나씩 가라앉았다.
여인들이 남겨둔 바늘통이 그릇 옆에서 낮게 구르다 멈췄고 방석의 주름이 천천히 제 결로 돌아갔다. 디블라임은 문을 완전히 닫지 않았다. 등불에 남은 빛이 문틈으로 길게 들어와 마룻바닥에 얇은 강을 만들었다. 그는 그 빛이 화덕 앞까지 닿도록 의자를 비켜놓았다. 빈집이 가장 먼저 추위를 들이지 않도록. 밤이 깊어지자 디블라임은 집을 한 바퀴 돌았다. 항아리에 입구를 덮은 천을 만지고 장독대의 뚜껑을 눌러보며 고멜의 방 앞에 섰다. 방 안은 새소리 없이 조용했다. 침상 위에는 바느질하다 남긴 실타래가 한 줌, 베개 곁에는 접어둔 천 조각이 반달처럼 누워 있었다. 그는 손을 뻗어 그 천 조각을 반으로 다시 접었다. 비어있음이 허전함으로만 남지 않게 모양을 가지런히 하는 일, 남은 자가 해야 하는 첫 번째 일은 대개 정리였다. 화덕 앞에 앉아 디블라임은 불을 덮는 대신 살피는 방향으로 손을 움직였다. 불은 낮고 길었다. 불씨를 더 얹지 않아도 되는 밤이었다. 집의 숨이 새로운 길에 귀를 기울이는 동안 남은 숨은 안쪽에서 길게 이어져야 했다. 그는 장부를 펼쳤다. 예물, 곡식 2, 기름 1, 청화 바늘 자루 1, 말, 짧고 무겁게. 그는 한 칸을 더 남겨두고 장부를 덮었다. 비어있는 칸은 슬픔을 위해서가 아니라 감사가 들어올 자리를 위해 비워두었다. 바깥에서 먼 북소리가 아주 낮게 흔들렸다. 혼례의 환호가 아니라 밤을 지나는 고요의 박자 같았다. 디블라임은 눈을 감고 귀로 집의 경계를 그렸다. 문, 마당, 화덕, 장독대, 포도덩굴. 그가 붙잡아온 선들이 머릿속에 조용히 드러났다. 그 선들은 오늘 밤 조금 바뀌었고 그 변화는 집을 허물지 않았다. 선은 움직이며 오래 산다. 움직이지 않는 선은 쉽게 금간다. 그는 그것을 오래전부터 알고 있었다. 문턱에 다시 섰을 때 디블라임은 바깥 어둠을 잠시 바라보았다. 등불들의 띠가 멀리에서 점처럼 흔들리다 사라졌다. 그 끝에 노래가 있었고 그 노래의 끝에 새로운 문지방이 있을 터였다. 그는 문을 반쯤 닫았다. 돌아올 바람이 스스로 길을 찾을 만큼만 틈을 남겨두고 그리고 조용히 속삭였다. 오늘의 몫은 오늘 안에. 집은 그 말에 대답하듯 아주 천천히 숨을 내쉬었다. 디블라임은 화덕 앞에서 자세를 바로 세우고 두 손을 무릎 위에 올렸다. 빈자리가 오늘부터 그의 스승이 될 것이었다. 비어있음이 가르치는 견고함, 그 견고함으로 내일 아침 첫 반죽을 다시 치댈 것이다. 그리고 그 반죽의 숨결 속에 떠난 자의 이름을 가볍게 그러나 또렷하게 섞어 넣을 것이다. 혼례의 등불이 골목 끝에서 점처럼 사라진 뒤 마을은 며칠 동안 낮은 숨으로 이어졌다. 우물가의 물은 평소와 다르지 않게 맑았지만 바가지가 닿을 때마다 물결 위로 작은 그림자들이 번졌다. 어젯밤 노랫가락이 길더라. 베일의 단이 곱게 떨어졌지. 여인들의 말은 칭찬으로 시작해 곧 조심스런 침묵에 멈추었다. 고멜의 이름은 입술 끝에서 오래 머물다 이내 다시 물속으로 가라앉았다. 디블라임은 그 모든 소리를 듣되 소리의 끝을 붙잡지 않았다. 메아리는 붙잡을수록 길을 잃는 법이라. 그는 소리가 지나가도록 길을 비켜두었다. 집안에서는 살림의 결이 조금 바뀌었다. 문턱을 오르내리던 발자국이 한 줄 가늘어졌고 화덕의 불길은 저녁이면 더 천천히 누웠다. 디블라임은 빈자리에 새 기물을 들이지 않았다. 대신 남겨진 바늘통을 제자리보다 반뼘 더 안쪽에 밀어넣고 장독대의 뚜껑을 손으로 한 번 더 눌러보았다. 남은 것들의 모양을 다듬는 일. 그는 혼잣말로 그 일을 이름 붙였다. 비어있음이 허전함으로만 남지 않게 하려면 모양이 먼저 반듯해야 했다. 장터의 길도 변했다. 호세아의 집에 불빛이 길게 켜져 있더라는 말이 돌았다가 그가 낮에는 밭을 돕고 밤에는 그를 정리한다는 말이 뒤를 이었다. 누군가는 언덕의 노래가 예전과 다르다고 했고 다른 누군가는 달라진 것은 우리 귀라고 답했다. 디블라임은 그 말들의 둘레를 천천히 걸었다.
그에게 중요한 것은 말의 진위를 당장 가르는 일이 아니라 말이 남긴 온도의 차이를 읽는 일이었다. 말이 지나간 자리에 공기가 차가워졌는지 혹은 뜨거워졌는지 그 차이를 알아야 반죽의 물을 맞출 수 있었다. 저녁이 되면 디블라임은 포도 덩굴을 더 오래 만졌다. 새 줄기의 방향을 묻고 바람에 상한 잎을 떼어내며 가지 사이로 지나가는 빛의 폭을 재었다. 그 일은 그에게 기도와도 같았다. 말로 길게 느리지 않는 대신 손으로 침착하게 붙드는 기도. 덩굴을 치다 보면 마음속 장부의 빈칸들도 차례를 기다리듯 고요해졌다. 그는 그 빈칸에 몇 줄을 더했다. 기름, 겨울 전 항아리 하나, 밀, 다음 절기 전 돼 한 돼, 말, 집 안에서 짧게, 집 밖에서 길지 않게. 우물가에서 마주친 이웃이 물었다. 사위가 잘 지내요? 디블라임은 웃음으로 먼저 답을 채운 뒤 간결하게 말했다. 등불이 바람에 지지 않는 모양이요. 그 말이면 충분했다. 사위의 이름을 과장하지 않았고 딸의 살림을 호들갑 떨지 않았다. 이웃의 눈가가 가벼워졌다. 과한 말은 기대를 부풀리고 부푼 기대는 바람만 바꿔도 터진다. 디블라임은 오래전부터 기대 대신 숨을 고르는 법을 배웠다. 밤이면 바람이 지붕을 훑고 지나갔다. 멀리서 북이 한 번, 피리가 한 번, 낮은 음으로 들렸다가 사라졌다. 그 소리 사이사이에 낯선 발걸음이 골목을 맴돌다 멈추는 듯한 때가 있었다. 이스르엘의 언덕에서 불빛이 일렁이면 장터의 얼굴들이 잠깐 굳어졌다 풀렸다. 해가 두어 차례 바뀌는 동안 말들은 방향을 바꾸었고 세금의 몫이 잠시 늘었다 줄었다 했다. 디블라임은 하루의 반죽 무게를 달리하되 손의 박자는 흐트러뜨리지 않았다. 겉에 불꽃이 커도 속의 불금은 일정해야 한다. 그가 화덕 앞에서 되뇌면 불은 대개 그 말을 알아들었다. 가끔은 동네 아이들이 디블라임의 문 앞에서 놀았다. 그는 문턱에 앉아 자루 위에서 작은 빵을 꺼내 반으로 갈라주었다. 반씩. 아이들은 서로의 손바닥에 떡 조각을 올려놓고 동시에 베어 물었다. 나눔은 그에게 습관이었고 습관은 집의 법이었다. 그 법은 언젠가 고멜이 문지방을 넘어설 때에도 흔들리지 않았고 오늘 아이들의 어금니 사이에서도 조용히 이어졌다. 어느 흐린 오후 장터 한쪽에서 낯선 이가 낮은 목소리로 무언가를 외쳤다. 사람들의 고개가 반쯤 돌아갔고 허리깨가 약간 굳었다. 디블라임은 먼저 숨을 들이마셨다. 말이 다시 칼이 될지 혹은 붓이 될지 가늠하려면 자기 숨부터 길어야 했다. 그날의 말은 칼이 아니었다. 누군가의 잘못을 찌르는 소리도 누군가의 이름을 들어 올리는 소리도 아니었다. 오히려 오래된 진실을 조용히 드러내는 소리에 가까웠다. 그는 떡값을 깎으려던 손님에게 고개를 저었다가 작은 빵을 더 얹어 주었다. 오늘은 길게 가는 맛이 좋소. 사람은 진실을 들은 날에 달지 않게 먹는 편이 낫다. 달기를 줄이면 입안에 오래 남는다. 소문은 여전히 골목을 왕복했다. 고멜이 잘 있대. 눈빛이 예전보다 깊다더라. 호세아는 여전히 길을 오가나. 돌아올 길이 제 안에 있다던 말 기억나오? 말들은 서로에게 등을 기대고 오래 서 있었다. 디블라임은 그 말들의 줄기에서 과한 잎사귀들을 손끝으로 떼었다. 화분을 옮기듯 소문도 가끔 옮겨야 뿌리가 마르지 않는다. 그는 소문을 멀리 쫓아가지 않았고 가까이 붙들지도 않았다. 대신 집의 온도를 보았다. 장독대의 기름이 얇게 빛나면 그 빛으로 충분했다. 어느 저녁 디블라임은 고멜의 방에 들어가 침상 위 반달처럼 접어둔 천 조각을 다시 펼쳤다. 손바닥으로 결을 쓸며 바늘땀 사이사이를 눈으로 더듬었다. 천의 무늬는 딸의 손이 남긴 길이었다. 길끝에서 길이 이어지는 모양. 그는 문턱에 앉아 한동안 그 무늬를 바라보다 이내 조심스레 접었다. 돌아올 바람이 길을 잃지 않도록. 말 대신 마음속으로 기름 한 방울을 문턱에 바르는 셈이었다. 며칠 뒤 우물가에서 호흡이 길어진 날이 있었다. 물의 온기가 손바닥에 오래 머물었고 여인들의 말이 잠시 쉼표를 잃었다. 디블라임은 그날 장터에서 서두르지 않았다. 마지막 떡이 식을 때까지 기다려 단면을 가르는 습관으로 조용히 하루를 덮었다. 저녁,
문틀에 기대 섰을 때 바람은 그에게 묻는 듯했다. 네가 지킨 선은 어디까지인가? 그는 대답하지 않았다. 선은 말로 길게 변명하기보다 발로 짧게 확인하는 것이 옳았다. 그는 문턱을 발끝으로 톡 건드렸다. 여기가 집의 선, 그리고 그 선은 오늘도 어김없이 그를 세워주었다. 그날 밤 등불이 아주 낮게 타오를 때 디블라임은 장부를 펼쳤다. 여전히 한 칸의 빈칸이 남아있었다. 그는 펜촉을 들어 올렸다가 빈칸 위를 손바닥으로 덮었다. 쓰지 않는 글자들도 때로는 증언이 된다. 말하지 않아도 전해지는 뜻이 있고 적지 않아도 남는 기록이 있다. 그는 장부를 덮고 화덕의 문을 살폈다. 잔열이 숨을 고르고 있었다. 불은 오래 머문 집의 호흡을 닮아간다. 바람이 포도덩굴 사이를 지나며 작은 종소리 같은 잎사귀에 마찰음을 남겼다. 디블라임은 하늘을 올려다보았다. 별들이 낮게 그러나 또렷하게 박혀 있었다. 그는 길게 기도하지 않았다. 대신 짧게 그러나 무겁게 마음을 놓았다. 오늘의 몫을 오늘 안에. 그 문장은 그에게 여전히 충분했다. 오늘의 반죽, 오늘의 불, 오늘의 숨. 내일은 내일의 바람과 내일의 불길이 결정할 터였다. 그러나 오늘의 선, 오늘의 온도는 그의 손과 발이 지켜왔다. 문을 반쯤 닫았을 때 골목 끝에서 부르는 소리가 아주 멀게 들렸다. 이름을 분명히 알아듣지 못했지만 그 소리가 문턱을 넘어오지 못한다는 것만은 분명했다. 디블라임은 미소처럼 얇은 들숨을 들이켰다. 넘어올 소리는 때가 되면 스스로 넘어온다. 그는 더 기다리지도 다그치지도 않았다. 기다림과 다그침 사이에 얇은 틈, 그 틈이야말로 집이 가장 집다워지는 시간이었다.